一身，莫將喜在心啊！俺馬玉你，方才探馬報信，宋王帶了郡主來在此地遊山打獵。哼，趁佢帶兵不多，暗中埋伏，將他兩人帶回太平坊，敢不是大功一件？來人啊！埋伏了！ 到！ 哎！ 馬來呀！哎！父丁魁，父親父龍，官居定山王，係𠊎在高床之上，跑馬殺雞，家人來報，今天萬歲帶了三位郡主，前往唐代遊山打獵。有聽人言，三位郡主生來係天姿國色，講得上係个絕代佳人。故所𠊎來在唐代，想愛偷看一番啊！哎呀呀，講人人多，看我山寨一幅。你！來人啊，將佢帶回大金房。 父家！ 馬來！馬來喲！奉父之命回京上，催馬不停向前行，天保父女永永堂。哎呀！戰鼓連天為哪般，戰鼓連天為哪般。好奇怪啊！催馬到此，為何只聽戰鼓連天？不知所為何來？不如快馬加鞭，上前觀看便了。萬歲，萬歲，醒來，醒來啊！萬歲，你受驚囉！ 你係何身之子，哪一家之後咧？ 我父親係定山王福龍，小將乃係傅登魁啊！ 哦，小愛卿，捨身救駕，真乃大功一件啊！ 報！郡主被擒！ 哦，再傳！ 遵命！ 小愛卿，雖然你救了孤王个性命，可是郡主被了反賊捉去，只驚凶多吉少啊！ 請萬歲放心，待𠊎單槍匹馬解救郡主回朝啊！ 哦，小愛卿，倘若你能救回郡主，孤王親口許允，准你回朝招親啊！ 啊？哎呀！該就多謝萬歲啊！ 遽去，遽去啊！ 遵旨！ 來人啊！收起了闈床，回朝！ 啊！你等係何人，膽敢劫持郡主？報上名來！ 金邦馬玉禮。小子，你是何人？報上名來！ 我乃楊家六郎楊延昭。 啊！啊！楊家將殺！番兵已退，有請郡主。參見郡主。 多謝將軍搭救，這番兵雖退，不過這刑具愛如何打開呀？ 郡主，切莫慌張，待為臣馬上扭斷這鐵鏈。啊，不對呀！不對呀！將軍啊！單槍匹馬退強梁，殺身救𠊎在戰場，救命之恩銘記心上，豈能講罪在你身上？ 多謝郡主。不知將軍諡號名姓？ 我乃天寶府六郎楊延昭。